ইবার নাম কোরআন শরীফ। ইবা মসজিদর ভিতরে আছে, আঁরার ঘরত আছে। ইবা সম্পর্কে আল্লাহ হদ্দে, বিসমিল্লাহির রহমানির রহিম, "واعتصموا بحبل الله جميعا ولا تفرقوا"। ইবারে বেগ্গুনে মিলি জুলি ধরো, আলাদা ন অইয়ো, আলাদা ন অইয়ো, ইবারে ধরো। ইবারে যদি ধরি থাহো জান্নাত ফাইবা। ইবারে যদি ধরি থাহো ইহুদি ইসরাইলর 20 দাঁত ভাঙি দিত ফারিবা। ইন আল্লাহ হদ্দে, "ولا تفرقوا"। চাইরগান হাম গরা ফরিবো। শুদ্ধভাবে কোরআন তেলাওয়াত গরা ফরিবো। এক অক্ষরে 10হান গরি নেকি। من قرأ القرآن حرفا فله عشر حسنات। এক। অশুদ্ধ কোরআন শরীফ তেলাওয়াত গরিলে কোরআনে অভিশাপ দিবো। দুই, কোরআন বুঝা ফরিবো। এত্তর কিতাব ইবা আল্লাহ নাজিল গরিয়ে দে মুসলমান অলর, ইবা তো ইহুদির উঅর নাজিল ন গরে, খ্রিস্টানর উঅর ন গরে, মুসলমান অলল্লাই নাজিল গরিয়ে দে রসুলুল্লাহর উঅর, সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর উঅর। এর ভিতরে কি আছে? আঁরা মুসলমানত্তু জানা ফরিবো। 3 নম্বর, ইবার ভিতরে আল্লাহর অর্ডার আছে। ইয়ান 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 গরা ফরিবো, ইয়ান ইয়ান ছাড়া ফরিবো। ইনরে হদ্দে আওয়ামের নওয়াহি, আদেশ নিষেধ, ইন মানি চলা ফরিবো। যেন্নাকি অর্ডার আছে, "فانكحوا ما طاب لكم من النساء"। ফোয়াছা বড় অইলে বউ আনো, মাইয়াফোয়া ডঁর অইলে বিয়া দি ফেলো, ইবা অর্ডার। অর্ডার। لا تقتلوا أولادكم خشية إملاق। ফোয়াছা বেশি অইলে ভাত খাবার ন ফারিবা বুলি ফোয়া ফেডর ভিতরে মারি ন ফেলাইয়ো। ইবা নো, ইবা নিষেধ। لا تأكلوا أموالكم بينكم بالباطل। ফরর সম্পত্তি জোর গরি খাই ন ফেলাইয়ো। ইবা নো। ইন বেগ্গিন এর ভিতরে আছে। ইন মানি চলা ফরিবো। 1 নম্বর শুদ্ধভাবে ফরা ফরিবো, 2 বুঝা ফরিবো, 3 নম্বর অর্ডার মানি চলা ফরিবো, কোরআনের নির্দেশ, আদেশ মানি চলা ফরিবো। 4 নম্বর, কোরআনর যেদ্দিক্কান কারখানা আছে, এই যে দারুস সুন্নাহ মাদ্রাসা, আঁরার ভাই মৌলানা আব্দুল্লাহ আল মারুফে গরিগিয়ে, শাহজাহানে গরিগিয়ে, অনরার সহযোগিতা লইয়েরে গরিগিয়ে। আরো মাদ্রাসা আছে, মাদ্রাসা রূপনগর, আলীনগর, বহুত মাদ্রাসা আছে। ইন বেগ্গুনরে সহযোগিতা গরা। ফোয়া দি সহযোগিতা গরিবেন, টিঁয়া দি সহযোগিতা গরিবেন, পরামর্শ দি সহযোগিতা গরিবেন। কোরআন জিন্দা থাইবো। এই চাইরগান হাম গরিলে কোরআনে আঁরারে জন্নতত নিবোই, বেহেশতত নিবোই আঁরারে। এটা কোরআন শরীফর 2 নম্বর সূরার নাম বাকারা। বাকারা মানে গাই গরু। বাকারা, গাই গরু। গাই গরুর নামে সূরা। রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমাদ্দে, যারা রাতিয়া সূরা বাকারা ফরে, নিয়মিত ফরে, হনিক্কা যদি জাদু মারে, টোনা মারে, জাদু টোনায় ধইত্তো নঅ। যারা সূরা বাকারা ফরে, ইতারা ভাগ্যবান। যারা ন ফরে, তারা দুর্ভাগা। তো গাই গরু, নাম কা গাই গরু দিলো? ইয়ানর ফিছনে এক্কান হারন আছে। হারন ইন আঁরাত্তু জানা ফরিবো। মুসা আলাইহিস সালামর জমানা। উগ্গা ফইসাওয়ালা মানুষ, জাগা জমিনওয়ালা মানুষ, ইবার নাম অইলদে আমিল। আইন আলিফ, মিম ইয়া লাম। আমিল। ইবাত্তু ফইসা আছে, জাগা জমিন আছে, ধন দৌলত আছে। ফোয়াছা নাই। বউ মরি গিয়ই, উগ্গা ভাইফুত ফালে। ভাইফুতে চিন্তা গরিল দে বুইর্গা ন মরের কিয়া? এই কোরআন শরীফর তফসিরে লেইক্কে দে। বুইর্গা তরাতরি মরি যাইতো, টিঁয়া ফইসা বেগ্গুন আঁই লইতাম, আতাই লইতাম, বিয়া শাদি গইত্তাম, বেড়াইতে যাইতাম, বউ লই। বুইর্গা ন মরের। ইতার এব্বারে অধৈর্য অই গিয়ই। মানুষকে মারা ন যাইবো না, ইতে এতন সইজ্য গরি ন ফারে। ইতে চিন্তা গরিল দে না, মারি ফেলা ফরিবো। রাতিয়া গলা চিবি ধরি, নাহর উঅর বালুশ দি চিবি ধরি, চাচারে মারি ফেলি। এই কোরআন শরীফর তফসিরে লেইক্কে দে। রাইতর নিশিত লাশ হাঁদত লই ফছিম ফারা ফেলাই আইস্যে। ইতার উডানত যাইয়েরে ফেলাই আইস্যে। বিয়ানে উডি ইতে আরে বেগ্গুয়া, আঁর চাচা হডে, আঁর চাচা হডে, দেইক্কো না, ফজরর ফর অইতে তো ন দেইর। মাইনষে হদ্দে, আঁরা তো ন দেখি। উক্কাত্তুন মানুষ আইয়্যে দে ইবা হদ্দে, হদ্দে উগ্গুয়া লাশ ফাইয়্যে একজনর উডানত, এডে মানুষ জমি গিয়ে, তুই যাই চ চাই। হেডে ইতে হেডে যাইয়েরে আত ঠেং লারি হদ্দে, এই তো আঁর চাচা। তোঁয়ারা মারি ফেলাইয়্যো দে না বাজে। ইতারা হদ্দে তোঁয়ার চাচার লই আঁরার লই মামলা নাই, মকদ্দমা নাই, জাগা জমির লই হনো ঠেলাঠেলি নাই। আঁরা কিল্লাই তোঁয়ার চাচারে মাইত্তাম? হদ্দে ন মাইল্লে লাশ এডে কে? দোনো ফারার মানুষ দাঙ্গা গরিবাল্লাই লাডি সোড়া তৈরি অইয়্যে। যুদ্ধ অইবো। মুসা আলাইহিস সালামে চিন্তা গইল্লো দে উগ্গুয়া মারা গিয়ে, এহন তো আরো 50 মারা যাইবো। এই কোরআন শরীফর তফসির এডে আছে। দোনো ফারার মাইনষরে ডাইক্কে। তারা হদ্দে, অনে এক্কা বিচার গরি দন। অনে আল্লার লই হতা হইত ফারন, মুসা কলিমুল্লাহ। অনে আল্লার লই হতা হইত ফারন, অনে এক্কান আল্লারে হন না। খুনি হন, ইবারে মাইরগে হন, ইবা ধরি দিতে হন আল্লারে। তইলে আর দাঙ্গা ন অইবো। তো আল্লারে হইয়্যে মুসা আলাইহিস সালামে, ও খোদা, দেশত তো এহন মারামারি খুনাখুনি অইবো। অনে এক্কা ফয়সালা গরি দন, কেন গরি দন। তো আল্লাহ হদ্দে, ঠিক আছে, আঁই ফয়সালা গরি। বিসমিল্লাহির রহমানির রহিম। وإذ قال موسى لقومه إن الله يأمركم أن تذبحوا بقرة. আল্লাহ মুসা আলাইহিস সালামর মাধ্যমে দোনো ফারার মাইনষরে, বনি ইসরাইলরে হদ্দে, তারারে হঅ, উগ্গুয়া গাই গরু জরাইবাল্লাই হঅ। এই কোরআন শরীফ ন নে? দর্শন গরে নাকি? ইতারা হদ্দে, أتتخذنا هزوا؟ ও আল্লার পয়গাম্বর, অনে আঁরার লই মস্কারি গরদ্দে না, মানুষ উগ্গুয়া মরি গিয়ে, গাই গরু জরাইলে কেন অইবো? আঁরা কি ফাতিয়া দিন নে? قال أعوذ بالله أن أكون من الجاهلين. মুসা আলাইহিস সালামে হদ্দে, আঁই আল্লার ফানা চাই, জাহেলর মতো হতা আঁই ন হইয়্যুম। আঁই যিয়ান হইর ইয়ান আঁরে আল্লায় হইয়্যে দে। হদ্দে গাই গরু জরাইলে কেন অইবো? তো মুসা আলাইহিস সালাম হদ্দে, গাই গরু জরাই, ইবাত্তুন এক টুরা গোস্ত লই, মরিগিয়ে দে মানুষর শরীরর লই এনগরি বাজাই দিবে। বাজাই দিলে মাত্র মানুষ ইবা মরাত্তুন জিয়াতা অইবো। ইবা লেডাত্তুন উডি বইবো। তুঁই ফুছার লই দিয়া, অ বাজান, তোঁয়ারে মাইরগে দে হনে? ইবা নাম হই, বেগ্গুন সাক্ষী থাইবো। নাম হই মাত্র ইবা লেডি যাইবোই, মরি যাইবোই। তো উগ্গুয়া গাই গরু আনি জরাই দিলে অইতো। কিন্তু বনি ইসরাইলর মানুষ হতা বেশি হয়, হতারে ফেঁজায়। যত হতারে ফেঁজাইবা, তত ফেঁজত ফরিবা। قالوا ادع لنا ربك يبين لنا ما هي. ফারাইল্যা মাইনষে হদ্দে, অনে আল্লার হাঁছে হন, ফরিষ্কার গরি হইতো হন, উতে গাই গরু অইলে অইবো না, ইবার রং হইল্যা, বয়স হদ্দুর, ই হইতো হন। আসলে উগ্গুয়া গাই গরু জবাই গরি, টুরা এক্কান লইয়েরে ইবারে মারিলে, চাচা চেতন অইয়েরে হইতো, অমুকে মারিয়ে দে আঁরে, ফয়সালা অই যাইতো। ইতারা হতারে ফেঁজার, ইতাল্লাই হতারে ফেঁজনান ভালা ন। ইয়ান তালিম দেদ্দে কোরআন শরীফ। قال, আবার মুসা আলাইহিস সালাম আল্লারে হইয়্যে, إنه يقول إنها بقرة لا فارض ولا بكر. এন উগ্গুয়া গাই গরু লইবা দে, যিবা বেশি বুড়া ন অয়, বেশি হচিও ন অয়, একবারে হারুলও ন অয়, আর একবারে ডনা বুড়াও ন অয়। عوان بين ذلك, মাঝ বয়সী গরু। فافعلوا ما تؤمرون. আল্লাহ হদ্দে, তারারে যিয়ান হইর ইয়ান গইত্তো হঅ না, তারা বারবার আঁত্তু হতা কা ফুছার লর, যত হতা বেশ হইবো তত ফেঁজত ফরিবো। তারা আবার হদ্দে মুসা আলাইহিস সালামরে, ادع لنا ربك يبين لنا ما لونها. রং হন ডইল্যা, হালা গরু না লাল গরু না দরাইশ্যা? মুসা আলাইহিস সালাম আল্লাহরে হদ্দে, হোদা, ইতারা তো রং জাইনতো চার। হোদা নাকি? তইলে إنها بقرة صفراء فاقع لونها تسر الناظرين। হলুদ্দা রঙর গরু লাইবো। হলুদ ইবা গাঢ় হলুদ, فاقع। গাঢ়, ঘন হলুদ, হলুদ্দা। تسر الناظرين, দেইলে মতো সুন্দর লাগে দে, এইল্যা গরু। ইতারা আবার হঅর কি, হদ্দে অনে কেন, আল্লাহত্তু আবার ফুছার লন চাই। ادع لنا ربك يبين لنا ما هي। আর হনো শর্ত লাইবো কিনা, এদ্দুর তো বুঝিলাম। বেশি বুড়ো নয়, বেশি কচিও নয়, মাঝে বয়সী, রং অইবো দে হলুদ, গাঢ়, দেখতে সুন্দর লাগে ফান। আর হনো হতা আছে না ফুছার লঅ। তো হযরত মুসা আলাইহিস সালাম আল্লাহত্তু ফুছার লর। يقول, আল্লাহ জোয়াব দের, إنها بقرة لا ذلول تثير الأرض ولا تسقي الحرث। এন গরু লাইবো দে, যিবার হাঁদর উঅরে হনোদিন আলর জোয়াল ন উডে। গরু আল চালাইলে হাঁদর উঅরে জোয়াল তুলি দিয়া ফরে। ইবা জোয়াল ন উডে দে, এরকম গরু লাইবো। ولا تسقي الحرث। ফানি তোলে দে গরু এনগরি ঘুরাই ঘুরাই, হাঁদর উঅরে জোয়াল দি কুয়াত্তুন ফানি তোলে। এইল্যা ন অইবো, এইল্যা অইলে ন অইবো। مسلمة لا شية فيها। একেবারে সুস্থ, সবল, আনকোরা, আনটাচড, কেউ ন ধরে দে, এইল্যা গরু লাইবো। তহন তারা হদ্দে, قالوا آلآن جئت بالحق। এতক্ষণ বাদে না আঁরা আসল হবর ফাইলাম। আসল হবর ফাইয়্যি দে কিয়ামতর আলামত অইবো দে বুঝিবো সামনে। মুসা আলাইহিস সালাম হদ্দে, তোঁয়ারা তো জাইন্নো গরু তো, গরু ন ফার। এই কোরআন শরীফ, গরু ন ফার। ইতারা গাই গরু, সূরার নাম আল বাকারা, বাকারা মানে গাই গরু। ন ফার। আল্লামা জামাখশরী তাফসিরে কাশশাফত লেইক্কে দে, 40 বছর গিয়ে গরু তোয়ার দে। আল্লায় লাশ ইবারে জেঁতা রাই দি। গরু ইবা ন ফঅন ফইয্যন্ত, ইবার বিচার ন অন ফইয্যন্ত ওরে খবর ন দিবা, ইবা জেঁতা রাই দিয়ে আল্লাহ। ক্ষমতা বেগ্গিন আল্লাহ, মালিক আল্লাহ, আইন আল্লাহর, বিচার আল্লাহর। রাই দি, আল্লামা জামাখশরী হদ্দে 40 বছর গিয়ে। বনি ইসরাইলর বিশাল এলাকা, উগ্গা মানুষ, দিনদার, পরহেজগার, আল্লাহওয়ালা। ইন তাফসিরত লেইক্কে দে। বুড়ো অই গিয়ে। চিন্তা গরর দে আর বেশি দিন বাঁইচতাম নয়। তই ইবাত্তু উগ্গা হারুল গরু আছিল। হলুদ্দা রঙর। হারুল গরু ইবা লই ফাআরত গিয়ে। এবারে গভীর জঙ্গলত যাইয়েরে হদ্দে, আল্লাহ, এই গরুয়া তোঁয়ারে গছাই দিলাম। في ذمة الله, তোঁয়ার জিম্মাত দি দিলাম। ইবারে বাঘত্তুন, আতিত্তুন, ফাআরি কুঁউরত্তুন অনে হেফাজত গরিবান দে আঁর গরু ইবারে। আঁত্তু উগ্গা ফোয়া আছে দে ঘরত, লেদা ফোয়া। লেদা ফোয়া। ইবা ডঁর অইলে অনে আঁর ফোয়ারে গরু ইবা হস্তান্তর গরিবান, আঁই অনর উঅর দায়িত্ব দিলাম। আঁরা তো আল্লাহত্তু ন চাইর, এব্বারে কিচ্ছু ন চাইর আল্লাহত্তু। আঁরা আল্লাহত্তু চাই না। নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফরমাদ্দে, স্যান্ডেলর ফিতা ছিঁড়ি গেলে ইয়ান আল্লাহত্তু চঅ। আল্লাহরে হই, আল্লাহ জানো, আল্লাহ জানো। ইবা দিয়েরে 2 বছর বাদে মরি গিয়ে। 1 বছর বাদে মরি গিয়ে। ফোয়া ইবা ডঁর অইয়ে। ডঁর অইয়ে, ফাআরত যাইয়েরে লাহরি হানিয়া হাডি বাজারত বেচে। বেচিলে টিঁয়াউয়ারে তিন ভাগ গরে। এক ভাগ দি বাজার গরে, এক ভাগ মারে দে, আর এক ভাগ সদকা গরে। ইন বেগ্গিন শিক্ষা দেদ্দে ইয়া। সদকা গরে, দান গরে, এক ভাগ দান গরে, এক ভাগ মারে দে, এক ভাগ ঘরত মাছ গোস্ত কিনি আনে। 24 ঘন্টারে ভাগ গরি, ফাঁচ অক্ত নামাজ তো ফরের, এক ভাগ লাহরি হাডে, এক ভাগ মারে সাহায্য গরে, সাহায্য গরে। এক ভাগ মারে, দিনর এক ভাগ মারে সাহায্য গরে, এক ভাগ লাহরি হাডে, আরেক ভাগ ভাত ফানি রাঁধে। ফোয়া যহন এক্কানা ডঁর অইয়ে, মায়ে হঅর দে, অ ফুত, উগ্গা বউ আনা ন ফরিবো না? তোঁয়ার বাফে আঁরে এক্কান হতা হইয়ে, তোঁয়ার লাই উগ্গা গরু আল্লারে গছাই দিয়ে ফাআরর ভিতরে। ইন তফসির ইবনে কাসিরত আছে। বড় বড় তফসিরত আছে, রুহুল মাআনিত আছে। এক খণ্ড, ইবাত এক খণ্ড কোরআন শরীফ 30 পারা। আরো 30 খণ্ড আছে কোরআন শরীফ তফসির। তো তুঁই ফাআরত যাই গরু তোয়াই আনো। তো এবার গভীর জঙ্গলত যা ফরিবো, আজিয়া লাহরি ন হাডিবা। কি হইবা? ইউসুফ আলাইহিস সালামর রবর ওয়াসেতা। ইউসুফ আলাইহিস সালামর রব মানে আল্লাহ। ইসমাইল আলাইহিস সালামর খোদার মাধ্যমে, ওয়াসেতা। ইসহাক আলাইহিস সালামর রব আল্লাহর ওয়াসেতা। আঁর গাই, আঁর বাফে যে গাই গরু আল্লাহর ওয়াস্তে ফাআরত ছাড়ি দিয়ে, ইবা হাঁছে ফিছে থাইলে আইজো। এন হই মাত্র জঙ্গলত্তুন অইলে দরং গরি উগ্গা গরু বাইর। এই আয়াতর তফসির। ইতাল্লাই ইবার নাম অইয়ে দে বকরা। আইস্যে মাত্র ইবা হান-টান উয়া গরি থাইক্কে। বেশি সুন্দর। গাঢ় হলুদ। ইবা গলাত রশি দি বাঁধি ঘরত লই আইস্যে। আনিয়েরে মারে হঅদে, অ মা, ফাইয়্যি। হঅদে না, ফাইবার হতা তো, ইবা তো আল্লারে তোঁয়ার বাফে দি গিয়ে দে। তুঁই ডঁর অইলে তুঁই ফঅ ফান। মারে খেদমত গরি গিয়ে দে। হঅদে ইবারে এক্কানা গোসল-টাসল গরাই দিবো। সাবান-টাবান দি গোসল-টাসল গরাই দিয়ে, শ্যাম্পু-ট্যাম্পু দিয়ে। এডে হলুদ্দা রং আরো বেশি ফুটি উইট্যে। আগে তো বালু-টালু ফইজ্জে। হঅদে এক্কানা বাজারত লই যঅ না। তো বাজারত লই যার। মায়ে হঅদে ইবা 3 দিনার, তিন্ন সোনার টিঁয়া দিলে বেচিবা। 3 লাখ টিঁয়া। সালাসাতা দানানির, 3 টিঁয়া, তিন্ন সোনার টিঁয়া, 3 লাখ টিঁয়া। হনিক্কা কিনিবাল্লা রাজি অইলে আঁত্তুন আবার ফুছার লইতে আইবে, আঁত্তুন ফুছার ন লইলে ন বেচিবে। এন আঁই 3 টিঁয়া দাম দিলাম। বাজারত লই গিয়ে বউত মাইনষে চার, 1.5 লাখ চার, 2 লাখ চার। উগ্গা মানুষ আইয়েরে হঅদে, আঁই লইয়ুম, আঁই লইয়ুম। হঅদে অনে লইবেন না? 3 টিঁয়া দি, তিন্ন সোনার টিঁয়া দি লইবেন না? লইয়ুম। হঅদে তইলে থিয়ো, আঁই এক্কানা আঁর মাত্তুন ফুছার লই যাই। এই কোরআনর তফসির। আঁই এক্কানা, হঅদে মাত্তুন কিল্লা ফুছার লইতে? আঁই তোঁয়ারে 6 টিঁয়া দিয়ুম। 6 সোনার টিঁয়া দিয়ুম। তিন্ন তুঁই জেফত লইবা, আর তিন্ন তোঁয়ার মারে দিবা। মাত্তুন ফুছার লঅনর দরকার কি? হঅদে না, আঁই আঁর মার নাফরমানি গরি ন ফারিম। আঁর মার হতা অমান্য গরি ন, ভায়োলেট গরি ন ফারিম। তো মার এডে গিয়ে। মারে যাইয়েরে হঅদে, অ মা, 3 টিঁয়া দি কিনিবাল্লা রাজি অইয়ে। আঁই যহন হই আঁর মাত্তুন ফুছার লইয়ুম, ইবা হঅদে আঁই তোরে 6 টিঁয়া দিয়ুম। হঅদে ইবা তো মানুষ ন। এনে ইবা আঁডি আইস্যে, মাথা-টাথা আছে, আত-টেক আছে, ইবা মানুষ ন। হাযা মালাকুন, ইবা ফেরেশতা। তোঁয়ারে ফরীক্ষা গইত্তো আইস্যে দে, মার হতা মানের না ন মানের। ইয়া তো মার হতা, বাফর হতা মানামানি গিয়ে। বাফ বুড়ো অই গেলে ন তোয়ার, মা বুড়ো অই গেলে ন তোয়ার। হাঁসির মতো দেশত ফাটাই দের, রূপকাইন্যা ফাটাই দের, রূপনগর ফাটাই দের, মাদ্রাসা ফাটাই দের, বউ লইয়েরে তার। এই ফোয়া একদিন বুড়ো অইবো, বউ ইবা একদিন বুড়ি অইবো, ইবা ইবার ফোয়ায় রূপকাইন্যা ফাটাই দিবো। তো মায়ে হঅদে, ইবা তো গত সপ্তাহ আছিল ইবা না? হঅদে ইবা ফেরেশতা। হঅদে ইবারে হঅ গই আঁই ন বেইচ্চুম বুলি গরু। তো যহন আইস্যে, মাইনষর সুরতে ফেরেশতায় হঅদ্দে, তোঁয়ার মার সিদ্ধান্ত ভালা লইয়্যে, গরু ইবা ন বেইচ্চো। গরু ইবার কেঁশে কেঁশে সোনার দাম অইবো। ইবা লই যও গই, ভালা গরি হামার বাড়িত কেঁচা খের হাডি আনি, হলদি টলদি আনি, তুষ টুষ আনি হাবো, বারে ন নিয়ালাইয়্যো। ইবা বেশি দাম ধরিবো। তোঁয়ারা নেককার বান্দা, মার হতা মানি চলদে মানুষ। উইতারা গরু তোঁয়ার। আওয়ানুন, বেশি বয়স ন অয়, মাঝারি বয়স, গার রং হলুদ গাঢ়, তাসুররুন নাজিরিন, দেখতে সুন্দর লাগে। তোঁয়ার ওয়া অলিদ্দা গরু আছে না হনো মিক্কা? গাই গরু লাইবো বাজি। মাইনষে হত হত ইতারাত হত দেখিলাম তো। আছে না, আছে না, বেচি ফেলাইয়্যে, আইস্যে বেগ্গুন দল বাঁধি। ফোয়াইয়ার লয় দেহা অইয়্যে, মার লয় দেহা অইয়্যে, হদ্দে অনর তো উগ্গা গরু আছে, হদ্দে আছে তো। ইতারা চাইয়্যে নিয়ালাইয়্যে রে। এবার লেজদি ধরি মাথা পর্যন্ত, চুট্টালিদি ধরি নাভি পর্যন্ত, বেগ্গুয়া হলুদ। এক্কান সাদা হালা কেঁশ নাই। হান-টানর উঅর আলসা অইয়্যে দে হনো দাগ নাই। বেগ্গুন ফরিক্কা গরি হদ্দে, ফাইয়্যি তো। ইবা লাভ। হদ্দে বাজে হদুন অইলে বেচিবা নে। তো ফোয়াইয়া হদ্দে, ইবা ফাল্লাত তুলি যেদিক্কুন ওজন অইবো এদিন সোনা দেয়া ফরিবো, ন অইলে ন বেইচ্চুম। এই সূরা বাকারার তাফসীর। এই আয়াত ইয়ানরে, মা হিয়া ওয়া মা লাউনুহা। ইবা ফাল্লাত তুলি বেইচ্চুম। হদ্দে গরু ফাল্লাত তুলে না, জেঁতা গরু। হদ্দে না, আঁর ইবা দেয়া ফরিবো। উতারা তো ফঅল অই গিয়্যে। তোয়াতে তোয়াতে ফঅল অই গিয়্যে। ইতারা যাইয়েরে হইয়্যে গরু উগ্গা ফাআ গিয়্যে, আর এমন সোনা তোয়ার। হদ্দে সোনা তোলো এবার ফারাত্তুন। এ ফারা হদুন দিবা ফারা দি, 2.5 মন সোনা আনিয়ে ফাল্লাত তুলি, ইবা লই গিয়্যে। ইতারা 2.5 মন সোনা ফাই, 2.5 মন সোনা মানি কুটি কুটি টিয়া ন নে, ঘর ফুরান্নান ভাঙ্গিয়েরে নোয়া বাইন্ধি, ফোয়াল্লা বউ বাইন্ধি, বাথরুম টাথরুম বড় গরি বাইন্ধি, খুব সুখে জীবন যাপন গরের তারা। লাহরি হাডে দে মানুষ কুটি টিয়ার মালিক অই গিয়্যে। উতারা উইবা যাইয়েরে জোয়ারাই দিয়্যে। মুসা আলাইহিস সালাম হদ্দে গোস্ত এক্কান লইয়েরে মরা উয়ার লয় এনগরি বাজাই দিয়ো চাই। তফসিরত লেইক্কে দে, গোস্ত হন্নান? জিব্বা। কাতাদা হদ্দে ইবা মুফাসসিরে কোরআন। কাতাদা হদ্দে জিব্বা। ইকরামা হদ্দে ন, যে হনো টুরা। আর কেউ হদ্দে ন, রানর গোস্ত। মুসা আলাইহিস সালাম হদ্দে রানত্তু হাডি লঅ চাই, হদ্দে গোস্ত। গাই গরু ইবা রে, বাকারাতুন। তো লই মরা উয়ারে এনগরি বাজাই দিয়ে। বাজাই দিয়ে মাত্র মরা ইবা লড়ি চড়িয়েরে বইস্যে। মুসা আলাইহিস সালাম হদ্দে, তোঁয়ারে মাইজ্জে দে হনে? হদ্দে আঁরে মাইজ্জে দে তো আঁর ভাইফুতে। এন হই দরদ গরি ফরি গিয়ে। বিচার অই গিয়ে। শাস্তি অই গিয়ে। অতএব আঁরা বিফদর সঁত আল্লারে ডাইক্যুম, আঁরা সুখর সঁত আল্লারে ডাইক্যুম। আলেম ওলামা, মা বাফ, মুরব্বি অলর লয় হতা ন ফেজাইয়ুম, হতা ফেজাইলে তুঁই আটকি যাইবা গই। আটকি যাইয়ুম গই। ইয়ে তো সুন্দর মসজিদ, বেশি সুন্দর লাগে। ইন্দে আঁরার শাহজাহান ভাই একটা মাদ্রাসা দিয়ে, অনরা 5 ঘন্টা, 10 ঘন্টা জাগা রেজিস্ট্রি গরি দিবেন মসজিদর নামে, আর কি বউ ফোয়াল্লা রাই দিবেন। মাদ্রাসা ইউনিয়ন, এইয়ত্তু ধরি ইন্দে ফরেস্ট অফিসত্তু ধরি মাথা পর্যন্ত যেদুন মানুষ তৈরি অইয়ে, ব্যবসায়ী, শিক্ষিত, অফিসার, ইন অন্য হনো ইউনিয়ন নাই। অন্য হনো ইউনিয়ন নাই। ইয়া আঁরার দেশত সাতকানিয়া থানাত চারগুয়া ভাইস চ্যান্সেলর, চট্টগ্রাম বিশ্ববিদ্যালয়র চারগুয়া ভাইস চ্যান্সেলর অইলদে সাতকানিয়ার। উগ্গুয়া হামসোনা, উগ্গুয়া বাবুনগর, উগ্গুয়া গোয়ালপাড়া, উগ্গুয়া কেইসে। বাঁশখালীত ভাইস চ্যান্সেলর আছে দে একজন, কুতুবদিয়াত আছে দে একজন, মহেশখালীত আছে দে একজন, আঁরার এডে চাইরজন। এদিনে মাদ্রাসা সমিতির এক্কান ইফতার মাহফিল অইয়ে। অমা এডে যাইছিলাম দে ইঞ্জিনিয়ার, নাতাফুরি বাড়ির এডে। Engineer, doctor, professor, doctor. এক জমানার মইধ্যে আঁরা মাদ্রাসাত ফরিদ্দে ইয়া, এমএ পাস আছিল দে, ফুরা মাদ্রাসা ইউনিয়নর দুইজন, মক্কার হোসেন সুমিয়া, ওই যে ফয়েজ ডাক্তারর ভাই, অ্যাডভোকেট কসির। এই দুয়া আছিল দে এমএ পাস। এহন এমএ পাস তো আঁডি যাইবার সময় তো গদ ধাক্কা। আঁর ঘরত তিন্নো পিএইচডি। আঁই, আঁর ভাই দুয়া। আঁর ঘরত ডাক্তার দুইজন এমবিবিএস। বিশ্ববিদ্যালয়র প্রফেসর হদুন। দেইক্কোনি, এটা অনরার ঘরত আছে, আঁরার ঘরত আছে। মনির ভাই, এই যে লালু বড় বাড়ির এদিন আলাদা হই। ইবা মেজর ডাক্তার। তাঁই চেম্বারত যাইতে হই আঁরে। ইন মাদ্রাসা, আগর মাদ্রাসা নাই। মাদ্রাসা এহন বদল অই গিয়ে। মাদ্রাসা এহন সোনা, সোনা, সোনার দেশ। সোনার দেশ। আগে সাতকানিয়ার লাহোরে বেচতো তো মাদ্রাসার মাইনষে। এহন মাদ্রাসার মাইনষে বিজনেস গরের। Doctor, engineer, professor ভর্তি অই গিয়ে। আলহামদুলিল্লাহ, আলহামদুলিল্লাহ। আগামী দিনত আরো বাত্তি জ্বলিবো, বাত্তি জ্বলিবো। ইতাল্লাই অনে গজ যিয়ানত থাকো, 200 বছর বাদে আর মানুষ যিউন থাইবো, ইউন অনরে ন চিনিবো। 200 বছর। হনে বাইন্দে এ ঘর, কি হষ্ট অইয়ে এক্কান ঘর বানতে। ইন 200 বছর বাদে যারা থাইবো, তারা অনরে ন চিনিবো। অনর হবরর চিহ্ন ন থাইবো। হবরর চিহ্ন ন থাইবো। হবরর চিহ্ন গিয়ে। ইতাল্লাই মসজিদর নামে, মাদ্রাসার নামে 5 ঘন্টা, 10 ঘন্টা জাগা একেবারে রেজিস্ট্রি গরি সাফ হবলা, লিল্লাহি, ওয়াকফ লিল্লাহ গরি দি দহল বুঝাই দিবা। মাদ্রাসার বাত্তি জ্বলিবো, মসজিদর বাত্তি জ্বলিবো, অনর ভিডাত কচু গাছ উডিবো। আঁই আলিয়া মাদ্রাসাত ফরিবার সমত বৃহস্পতিবারে আইলে, বৃহস্পতিবারে ঘরত থাই, শুক্রবার দিন এন্ডে তেলিপাড়া দি, এই সাইডে ঘর যাইতাম বই। তার নানা, নানি, খালা, খালা অল আছিল। আঁর জনম অইয়ে দে আঁর নানার বাড়ি, ঈদর দিন বিয়ান বেলা। এত্তেকে নানার বাড়ি কিছু টান আছে। ফরক মাস্টর, বাবুনগর স্কুলর হেডমাস্টর। তো যাইবার সমত তেইর ঘর ফরে, অ নাতি, মুলা হ, মুড়ি হ, তারপর যাইবি আরি। আরো নানার বউ আছে, সালাম সালাম গরি আসল নানার ঘরত যাইতাম। এদিন না যাই দে, এডে ঘর নাই, কচু খেতি। মৌ বেগ্গুন মরি গিয়ই। হালা অল বুড়া বুড়ি অই গিয়ই, মউতর ফথত বইস্যে, হউরর বাড়িত গিয়ই। ভিডাত সেরাক ধরাইবাল্লা মানুষ নাই। কিন্তু মসজিদর সেরাক ধরাইবাল্লা মানুষ কিয়ামত পর্যন্ত থাইবো, মাদ্রাসার সেরাক দইন্যা মানুষ থাইবো। একজনে মেহনত গরি যারগই, আর জনে চালাইবো। প্রিন্সিপাল রেজাউল করিম চৌধুরী, এমএএস কলেজর প্রিন্সিপাল, আঁই 26 বছর প্রফেসরি গরি এডে। তে হদ্দে জিরি মাদ্রাসার প্রতিষ্ঠাতা মৌলানা আহমদ হাসান সাব হাঁদর উঅর বস্তা দি বেল্লাফাড়া বাঁশ, বাইগ্যা বাঁশ হাঁদত লইয়েরে মাদ্রাসাত আনিয়েরে বেড়ার ঘর বাইন্দে দে। এই মাদ্রাসা এহন বাংলাদেশর নামকরা মাদ্রাসার এক্কান। এক্কান। অতএব কিছু স্থায়ীভাবে দি যাইবান গই। আর কি বেগ্গিন বউ ফোয়াল্লা থাইবো। বউ ফোয়াল্লা থাইবো। রসুল করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর এক্কান উপহার গরি উগ্গো মাইনষে। হুজুর ফথত আছে। হদ্দে, আঁই তো ফথত। তুঁই আঁরে এক্কান উপহার গইল্লে। হনদিন তোঁয়ার লয় যদি আঁর লয় দেহা অয়, হাদিস, তইলে তুঁই আঁর লয় ফরিচয় দিয়ো আঁরে। আঁই তোঁয়ারে বদলা দিয়ুম। এক্কান যুদ্ধর নাম অইলদে গজওয়াতে হুনাইন, কোরআন শরীফত আছে। হুনাইনর যুদ্ধ। এডে মুসলমান জয়লাভ গরি বউত ছঅল, ঘোড়া, উট, বাঁদি, গোলাম, অস্ত্রশস্ত্র ফাইয়ে। গজওয়াতে হুনাইন, বনু হাওয়াজেন। তিন ভাগর মানুষ ইবা থিয়াই হদ্দে, হুজুর, অনে আঁরে চিন্নন না? হুজুর এক্কানা গরি চাইয়েরে হদ্দে, চিন্নি তো। আঁর লয় দেহা গইত্তো হইলাম দে না? হদ্দে, হুজুর, আঁই ইবা এরি। হদ্দে তুঁই তো আঁরে এক্কান উফার গরিয়ো, আঁই এক্কান তোঁয়ারে উফার গরিয়ি না। আঁই তোঁয়ারে 60টা ছঅল দিয়ুম। আঁরে উফার গরিয়ো দে ইয়ানর লাই 60টা ছঅল দিয়ুম, 60। অথবা আঁই আল্লার হাঁছে দোয়া গরিয়ুম, তোঁয়ারে আতত ধরি আঁই জন্নতত নিয়ুম। হন্নান লইবে? মানুষ ইবা হদ্দে হুজুর, আঁই ছঅল লইয়ুম। আঁই ছঅল লইয়ুম। তো হুজুরে সাহাবায়ে কেরাম অলরে হইলো দে, ইবারে 60টা ছঅল দঅ। ইবা কি রশি বাঁধি আইন্নে 60টা। আনিয়েরে এনগরি আতত ধরাই দিয়ে। ফাইয়ো না হুজুর, এডে 60টা আছে, ফাইয়ি। হদ্দে ঠিক আছে, তুঁই যিয়ান চাও ইয়ান দিয়ে খুশি অইয়ো তো? খুশি অইয়ি। হদ্দে তোঁয়াত্তুন মুসা আলাইহিস সালামর জমানাত উগ্গা মাইয়াফুয়াত্তে যেদ্দুর বুদ্ধি আছে, এদ্দুর বুদ্ধিও তোঁয়াত্তুন ন অইল দে না। তো মুসা আলাইহিস সালামর জমানার মাইয়াফুয়াত্তে কি বুদ্ধি আছিল? মুসা আলাইহিস সালামর দেশ অইলদে মিসর। মিসর। মুসা আলাইহিস সালামে ইউসুফ আলাইহিস সালামর হবর তোয়াই ন ফারে। হবর ইবা ফানির তলে, উগ্গা বাক্সর ভিতরে। মাইনষে হদ্দে এডে আছে, এই এলাকাত আছে, হন্নত আছে আঁরা ন জানি। হনে জানে, হবর লতে লতে হদ্দে উগ্গা বুড়া মাইয়াফুয়া আছে, ইবা জানে, ইবা কেউরে ন হর। তো মুসা আলাইহিস সালাম ইবার হাঁছে গিয়ে। যাইয়েরে হদ্দে ইউসুফ আলাইহিস সালামর হবর অনে বলে চিনো? হদ্দে চিনি। হদ্দে আঁরে এক্কানা দেহাই দঅ না। হদ্দে না, ন দেহাইয়ুম। তবে আঁই চিনি হন্নত আছে। হদ্দে তোঁয়ারে আঁই 80 ছঅল দিয়ুম। হদ্দে না, আঁই ন দেহাইয়ুম। তো কি দিলে দেহাইবা? হদ্দে অনে আল্লার রসুল, আল্লার নবী, অনে মিছা হতা ন হইবান। অনর লয় আঁর লয় চুক্তি অক, অনে আঁরে আত ধরি, অনর উয়ারে জন্নতত নিবান। ইয়ান অইলে আঁই দেহাই দিয়ুম। মুসা আলাইহিস সালাম হদ্দে, তুঁই তো আঁরে বেশি বেহাদত ফেলাই দিলা। আঁই নিজে জন্নতত যাইতে আঁর কিয়ামত অই যাইবোই। আল্লাহ কি হুকুম রাইক্কে ন জানি, আঁই তোঁয়ারে নিয়ুম কেনে হইয়ুম? আঁত্তু এক্কান আল্লাত্তু ফুছার লওয়া ফরিবো। তো মুসা আলাইহিস সালাম আল্লাত্তু ফুছার লইয়ে। আল্লাত্তু ফুছার লইয়ে। আল্লাহ হদ্দে ঠিক আছে, আঁই কবুল গরিলাম। মাইয়াফুয়া ইবা হদ্দে, আঁর লয় তোঁয়ার লয় ওয়াদা অইল, আঁই জন্নতত যাইবার সমত তোঁয়ারে উয়ারে নিয়ুম। হদ্দে ওই লোহিত সাগরর তলাত বেগ্গুয়া ফানি, ফানি হিঁচি ফেলাইলে কুয়া, হ্রদ, লেক, এডে নিচে উগ্গা বাক্সর ভুতর হযরত ইউসুফ আলাইহিস সালামর হবর আছে। অনে গেলে ফাইবেন, যাইয়েরে ফাইয়ে। তো আল্লার রসুলে হদ্দে, মুসা আলাইহিস সালামর জমানাত মাইয়াফুয়াত্তে যেদ্দুর বুদ্ধি আছিল, তোত্তু তো এদ্দুর বুদ্ধি ন অয়। তুই ছঅল কেনে ললি? আঁই তো তোরে আতত ধরি জন্নতত লই যাইবাল্লা হইলাম। দেইক্কো নি, আখেরাত তোয়া ফরিবো, আঁরাত্তুন আখেরাত তোয়া ফরিবো। দুনিয়াদারিও গরা ফরিবো, আখেরাত তোয়া ফরি ন যাইবো। মুসনাদ আহমদত উগ্গা হাদিস আছে। রসুলে করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর দরবারত উগ্গা এতিম ফোয়া, বাফ নাই, আইয়েরে এক্কান বিচার দিয়ে, হুজুর, ইয়ান আঁর ঘর। আঁর ঘরর লয় বাজাইয়া এক্কান হাজুর গাছর বাগান আছে। মুসনাদ আহমদ আছে, সহিহ ইবনে হিব্বানত আছে হতা ইন। হুজুর, আঁত্তুন কিছু আঁর গুরা ভাই বইন আছে, এতিম, আঁর বাফ নাই। আঁই উগ্গা দেওয়াল দিতাম চাইর। ওই সাইডর বাগানওয়ালা মানুষ গম নয়। আঁর লয় হামিশা মাতবল অয়। উগ্গা দেওয়াল দিতাম চাইর, মেডির দেওয়াল। এডে মাঝখানে দেই উগ্গা হাজুর গাছ ফরি। গাছ ইবা ইতারও। ইবা বেঁহা অইয়েরে আঁরে রাই দিয়ে। এহন ইবা ছাড়ি দিতে চাইলে হুজুর আঁর বউত জাগা যারগই। গাছুয়া আঁরে বেচি ফেলাইতে হন। অত তো হাজার হাজার গাছ আছে। আবার গাছ ইবা বেঁহা অইয়ে। সূর্য যিক্কা থাই গাছ ইক্কা বেঁহা অই যাইগই। নারকেল গাছ ইক্কা আছিলে বেঁহা অই যাইগই। হুজুর, তার গাছ ইবা বেঁহা অইয়েরে আঁর চালর উঅর ফরিগিয়ে। ইবাত খেজুর ধরে। ফাগিয়েরে চালর উঅর ফরে। চালত্তুন মেডিত ফরে। আঁর গুরা ভাইবে অনলে ইউন মেডিত তোয়াইয়েরে খেজুর ইউন হায়। ওই বাগানর মালিকর নাম অইলদে আবু লুলু, ইবা মুনাফেক। মোনাফেকর জাগা বেহেশতত নাই, মোনাফেকর জাগা জাহান্নামর নিচে। হুজুর আবু লুলু যদি দেহের দে অয়, আঁর ভাই বইন অলে উডানত ফেডাইয়েরে খেজুর লইয়ে, ইতে দুঁরি আইয়েরে গালর ভুতরে আঙ্গুল ঢুকাই দিয়ে, খেজুরগুন মেডিত ফেলাই দিয়ে। হুজুর, এক্কানা বেশি বাড়াবাড়ি অই ন গেল গই না ইয়া? গাছ আঁরে বেচি ফেলাইতো হন। আঁই সীমা সোজা গরি দি। তা আবু লুলুরে ডাইক্কে। ডাইয়েরে হদ্দে, ওয়া, ইতারার ঘর আর তোঁয়ারার মাঝে দি গাছ তো উগ্গা বেয়াঁ অই গিয়ে, হদ্দে উগ্গা বেয়াঁ অই। তো গাছ তুঁই আঁরে বেচি ফেলো। অথবা বেহেশতত আল্লাহরে হইয়েরে, ইবাত্তুন বারা উগ্গা দামি খেজুর গাছ, ধরিবো বেশি, মিডা বেশি, এইল্লা উগ্গা খেজুর গাছ আঁই আল্লাহত্তুন হইয়েরে তোঁয়াল্লাই লই দিম। ইবা তুঁই অত আঁত্তুন দাম লও, আর নইলে আঁরে এনে দেও। হন্নান লইবে? হদ্দে হুজুর, গাছ ইবার খাজুর আঁর ফোয়ালে ফছন্দ গরে বেশি। হুজুর, অনে আরুগ্গা লন না। হদ্দে আঁত্তু তো আরুগ্গা দরকার নাই, আঁত্তু বেয়াঁ অই দিবে ইবা লাগবে। বেয়াঁ অওয়া লাগবে। হদ্দে হুজুর, তইলে মাফ গরি দেও না, আঁই দিত ন ফাইল্লাম। ইয়ে তো মানুষ বড়ি আছিল সাহাবি। ইবার নাম অইলদে আবু দাহদাহা। ইবা নেককার পরহেজগার বান্দা, মুনাফেক ন। ইবা হদ্দে হুজুর, গাছ ইবা যদি কিনিয়েরে আঁই অনরে দিত ফারি, ইতারে হইয়্যুম দে হতা ইয়ান আঁরে হইত ফারিবান নি? বেহেশতত আল্লাহত্তুন লইয়েরে খাজুর গাছ দিবান বুলি। তইলে বেহেশতত লই দিবো মানে আঁরে উদ্দা আল্লাহর রসুলে বেহেশতত নিবো এন হদ্দে ইয়া। মুনাফেকে ন বুঝে হতা, ইমানদারে বুইজ্জে। আঁই আল্লাহত্তুন হই, তোঁয়াল্লা বুলি উগ্গা খাজুর গাছ লইয়েরে তোঁয়ারে দিম। তুঁই হডে দিবো দে? বেহেশতত। বেহেশতর গ্যারান্টি লক দে। হদ্দে হুজুর, আঁরে হইত ফারিবান নি? হদ্দে ফাইজ্জুম। আবু দাহদাহা দুঁর দি উঠি ফথত লত ফাইয়ে, হদ্দে থিয়াও এক্কেনা। গাছ ইবা আঁরে বেচো। হদ্দে গাছ ইবা পয়গাম্বর ছাড়া আঁই ন বেচির। তোঁয়ারে কিল্লা বেচিম? হদ্দে তোঁয়ার গাছ কি সোনা অইয়ে না? হদ্দে আঁর ইবা সোনাত্তুন বারা দাম বেশি। তো কেন ইয়ে তো হদুন অইলে বেচিবা দে? ইতে ন বেচিবাল্লা হর কি? হদ্দে তোঁয়াত্তু এক্কান খাজুরর বাগান আছে দে 600, ইয়ান ফুরাই দি ফেলা ফরিবো আঁরে, ইবা লইতো চাইলে। এডে উগ্গা ফানির কুয়া আছে, ইবা দি ফেলা ফরিবো। এডে এক্কান তোঁয়ার ঘর আছে, তুঁই থাকো বউ ফোয়া লই, ইয়ানও দি ফেলা ফরিবো। তো গাছ ইবা দিয়ুম দে। হদ্দে আঁই কিনি ফেলাইলাম। তুঁই হালিয়া বিয়ান 8টা বাজে আই, আঁরে গাছ দি ফেলাইবে। আঁরে দি ফেলাইবে। 10টা বাজে যাই, আঁর 600 খাজুর গাছ, আঁর বাড়ি, ফানির কুয়া, বেগ্গুন তুঁই লই ফেলাইবে। নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর হাঁছে আইয়েরে হদ্দে, ইয়া রাসূলুল্লাহ, গাছ কিনি লইয়্যি তো। ইতারে হইয়্যুম দে ইয়ান আঁরে হন। গাছ ইবার বদলে জন্নতত আল্লাহর ফক্কত্তুন আরুগ্গা খাজুর গাছ লইয়েরে আঁরে দিবান বুলি, ইতারে দিবান বুলি হইয়্যুম দে ইয়ান আঁরে দিবান বুলি হন। তইলে আঁই জন্নতর গ্যারান্টি ফাই। হুজুর হদ্দে হদুন দিল লইয়া? হদ্দে হুজুর, ইতে তো ন দের। 600 গাছ দি ফেলাইয়্যি, ফানির কুয়া দি ফেলাইয়্যি, আঁই থাইতে ঘর দি ফেলাইয়্যি, ইবা লইয়্যি দে। হুজুর হদ্দে হতা ইয়ান ন, হতা বদলাই হইয়্যুম। এনগরি আসমানত চাই হদ্দে, রাআইতু, আঁই নিজর চোগে দেখিদ্দে, আল্লায় তোঁয়াল্লাই জন্নতত ঘর বাঁধি রাইক্যে। সাইকটো বাগাত, শত শত গাছর বাগান, দৈর্ঘ্যে দে খেজুরর বাগান, আল্লায় তোঁয়াল্লা রেডি গরি রাইক্যে। ইতারে দিয়ুম বুলি হইলাম দে উগ্গুয়া। তোঁয়ারে আল্লায় দের দে কয়েক হাজার। তো রাতিয়া বউরে যাইয়েরে হদ্দে গাট্টি ফুসকা বাঁধো, বাগান বেচি ফেলাইয়্যি, হালিয়া বিয়ানে তো হল বুঝাই দিয়া ফরিবো। বউ হদ্দে তুঁই এক্কানা বেচি ফেলাইলে দে আঁরে ন হইলে? হদ্দে না, ভালা রেট ফাইয়্যি দে, ভালা দাম। হদ্দে হদুন দি বেচিলা এক্কানা হঅ না, আঁর তো খেজুর, দামি খেজুর মাইনষে ফছন্দ গরে। হঅ না, কেন দাম ফাইলে? হদ্দে আল্লাহর রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম আল্লাহ ওয়াদা অইয়্যে দে। ইবা দিয়েরে উগ্গুয়া খেজুর গাছ লইয়্যি। ইবা পয়গাম্বররে দি, পয়গাম্বরে এতিমরে দি ফেলাইয়্যে। ইয়ানর বিনিময়ে আল্লাহ জন্নতত আঁরে হাজার হাজার গাছ দিবো। বউ হদ্দে তুঁই তো খুব ভালা ব্যবসা জানো দেহা যা। খুব ভালা বিজনেস গরি, লাভজনক ব্যবসা। তোঁয়ারে ধন্যবাদ দিই। আঁরার বউ অলরে হইলে হদ্দে আঙ্গুলিয়া দে না কিন্তু। লেখি দিও। ফররে লইয়েরে ভাত হঅ। রাস্তাত্তুন উগ্গা ফইর ধরি আনি মাগে দে ফইর, ইবারে লইয়েরে ভাত হঅ। তইলে দিল নরম অই যাইবো। দিল নরম অই যাইবো। মানুষ যারগই। মানুষ যারগই। আঁই জিরিমাছাত ফরাই দুদিন, ইন্টারন্যাশনাল ইসলামিক ইউনিভার্সিটিত ফরাই দুদিন, হালিয়া ক্লাস আছে। রাতিয়া শহর যাইয়ুম গই, হালিয়া ক্লাস লওয়া আছে। আইইউসিত্তুন ফাশ গরি, আন্তর্জাতিক ইসলামী বিশ্ববিদ্যালয়ত্তুন ফাশ গরি, ফোয়া উগ্গা তুরস্কত যাইয়েরে পিএইচডি গরের, তুরস্কর নাগরিকত্ব লইয়ে। দাড়ি টাড়ি ন ফাগে, কেঁচা দাড়ি বিয়া ন গরে, তারেকুল ইসলাম। অশান্তি লার, অশান্তি লার, হই হই মরি গিয়ে। দেখুন, আয়াত নাই দি। إذا جاء أجلهم لا يستأخرون ساعة ولا يستقدمون। টাইম নাই, টাইম যারগই। মানুষ ন বাঁচে। ন বাঁচে। আঁর খালাতো ভাই হানসনা, মৌলানা আব্দুল মালেক সরফু, আঁর আফন খালাতো ভাই। আঁর তো দুইয়ান মাহফিল আছিল এদিন। হয়তো কেন অশান্তি কে লাগে। তো আগ্রাবাদ ইসলামিক ব্যাংক হসপিটালত ভর্তি গরাই। 2 মিনিটর ব্যবধান। কেন লাগতো? হয়তো কেন বুকর ভুতর অশান্তি লাগতো। ডাক্তার এনে মেশিন মেশিন লাগাতে নিয়াজ ডঁর অই গিয়ে। আইইউসিত ঢুকাই দিয়ে। গিয়ে হয়তো আঁরা তো চিকিৎসা গরি ন ফারি। ফোয়ালে আঁরে খবর দিয়ে, দৌড়ি গেলাম। গেলাম। সাবেক এমপি শাহজাহান সাব আইস্যে, জাফর সাদেক সাব আইস্যে, ইসহাক সাব আইস্যে, আঁইও গেই। ফোয়ালে হদ্দে অনত্তু জানাজা ফরা ফরিবো। ইবা আঁর আফন খালাতো ভাই। তো জানাজা ফরাই। দেইক্কো নি? বউ হদ্দে বদ্দা, হনো হতা তো হই যাইত ন ফাইল্লো আঁরে। এক্কুয়ারে বই চা হাই দি, হনো ধরনর কিছু নাই। হতম বাদে হঠাৎ বুকত ব্যথা গরে। চাইতো গেলাম এদিন নেই, ফোয়াছারে চাইতো গেলাম। সময় যারগই দে। সময় যারগই। হবরর সামানর লাই কিছু জোগাড় গরি রাহন, জোগাড় গরি দন। জোগাড় গরি দন। ঘর যিয়ান বাঁধিতে লাইগ্যো, ইয়ানত থাই ন ফারিবা। বাঁধিবার আগে যাইবা গই। হতা শেষ গইত্তাম চাইর। বাদশা হারুনুর রশিদ। আঁই ইউনিভার্সিটিত হারুনুর রশিদ ফরাই, মামুনুর রশিদে ফরাই। ফার্মেসি ডিপার্টমেন্টত ফরাইতে 7 সেমিস্টার। তই হারুনুর রশিদর জমানার প্রাইম মিনিস্টারর নাম জাফর ইবনে ইয়াহইয়া বারমাকি। ইবা এক্কান ঘর বাইন্দে ইরাকর টাইগ্রিস নদীর কিনারত, দিজলা নদীর কিনারত এক্কান ঘর বাইন্দে, রাজপ্রাসাদ। তো গনি চাইদে হদুন মানুষ আছে। হটা বাজে দিনর, হটা বাজে জোয়ার অইবো, হটা বাজে বাড়া অইবো, ইন যেন মাইনষে জানে। হিন্দু অলে যেদিন বিয়া অয়, লগ্ন ছাড়া বিয়া ন গরে। ইতারা গনিয়েরে বঅন অলে চাইবো, হন সমত শুভ, এ সমত তারা বিয়া গরিবো। তহন ক্লাবর ভাড়া বাড়ি যাইবো, 1.5 লাখ আছে দে 5 লাখ অই যাইবো। হারন লগ্ন ছাড়া বিয়া ন অইবো। আবার ভাত টাত হাইয়েরে হারা রাত জামাই বউ ক্লাবত থাই যাইবো, রাতিয়া বাইর অইতো ন, বিয়ানে বাইর অইবো। ইন অইলদে লগ্ন। তই জাফর ইবনে ইয়াহইয়া বারমাকি, ইবা প্রাইম মিনিস্টার বাদশা হারুন রশিদর জমানা। গণক অলরে ডাইক্কে, অ্যাস্ট্রোনমার অলরে ডাইক্কে, তারা টারা বুঝে দে তারা ডাইক্কে, ও তোঁয়ারা বইয়ো, আঁর ঘর তৈরি অইয়ে দোতলা, রাজপ্রাসাদ, রাজবাড়ি। হন সমত ঢুকিলে এক্কানা বেশি দিন থাইত ফাইয়্যুম, শান্তি অইবো, জিনের উপদ্রব ন অইবো, ইন তোঁয়ারা এক্কানা গনি টনি চঅ চাই। ইতারা গনি টনি চাইয়েরে হদ্দে আগামী সোমবারে রাইতর 1:30টা বাজে যদি ঢুকো, তইলে বউত দিন থাইত ফারিবা, অসুবিধা নাই। হদ্দে ঠিক আছে, তো তারারে উদ্দা লইয়ে, মন্ত্রী টন্ত্রী বেগ্গুন লইয়ে, সেক্রেটারি বেগ্গুন লইয়ে, পুলিশ টুলিশ বেগ্গুন লইয়ে, 1:30টা বাজে বাগদাদর রাস্তা দি আঁডের। দরিয়ার কিনারে দি ঘরত যাদ্দে। ফথত উগ্গুয়া পাগল বই থাইক্কে। পাগল। রাস্তাত মানুষ নাই। ফোয়াল ইবা হদ্দে, ইতারা দেইক্কে মত্তর। تدبر النجوم ولست تدري، رب النجم يفعل ما يشاء. গণক অলর হতা ধরি ঘরত যদ্দে থাইবার লাই, لست تدري, তুঁই ন জানো। তোঁয়ার জানা নাই? رب النجم يفعل ما يشاء। তারা যিবা, ইতারা তো তারা গনি হঅর দে। তারা যিবা বানাইয়ে, তারার মালিক যিবা, ইবা যিয়ান চায় ইয়ান অইবো দে। ইতারার হতা মতো ন অইবো। ইবা বেশি চালাক মানুষ, 37 বছর বয়স তে মারা গিয়ে। বাদশা হারুন রশিদ মারা গিয়ে 45 বছর বয়স। ইবা হদ্দে থিয়াই চাই, কিন্তু মানুষ উগ্গা হতা বেহইচ্চা কা হইলো? ফোয়ালরে ডাইক্কে। হদ্দে তুই হন? হদ্দে বাজান, আঁই ফথ ইয়ো ন চিনি, প্রাইম মিনিস্টার দে ন চিনি। হদ্দে বাজান, আঁই ফথত থাই দি, আঁত্তে ঘর নাই। তুই হইলে তো হতন আগে দিবি, আবার হঅ চাই। হদ্দে تدبر النجوم ولست تدري رب النجم يفعل ما يشاء। তারার মালিকে যিয়ান চায় ইয়ান অইবো, তারার মালিক মানে আল্লাহ। ইতারা তারা গনে দে। তদবিরে হাম অইতো নয়, মালিকর হতা হাম অইবো দে। হদ্দে তুই ইয়ান কিল্লা হইলে? হদ্দে আঁই কিল্লা হইলাম আঁই ন জানি। আঁই বই থাকি ধ্যানমগ্ন অই, আতিক্কা আঁর মুখদি বাইর অই গিয়ে দে। হদ্দে তুঁই আঁরে চিনো না? হদ্দে না, অনরে তো ন চিনি। তো জেফত্তুন উগ্গা সোনার টিঁয়া, 1 লাখ টিঁয়া, উগ্গা সোনার দিনার আতত দিয়ে। ইতারারে হদ্দে আঁই ন যাইয়ুম। আঁই ন যাইয়ুম। ইবা হতা হারাফ হইয়ে। আঁই ন যাইয়ুম। পরবর্তী সময়ে বাদশা হারুনুর রশিদে ওরে কতল গরি দিয়ে। কতল গরি মাথা এবং শরীর খোরাসান যাইয়ে দে ফথত ব্রিজর উদ্দি লটকাই রাইক্কে। তো এডে বেশি দিন, আরব দেশর রইদ বেশি, ইন বেগ্গিন বাগদাদত। রইদর হারনে ইবা গোস্ত টোস্ত ইন শুটকির নান ফুয়াই গিয়ে। তই তে খোরাসান যার গই, খোরাসান এক্কান প্রদেশ। যাইবার সময় এনগরি দেইক্কে, হদ্দে আইজো আছে নাকি? আছে। তইলে হদ্দে ইবারে লামাই আগুন ধরাই দিবো। 17 বছরর প্রাইম মিনিস্টার মুহূর্তর ভিতরে কল্লা হাডি গিয়ে। শরীর জ্বালাই ফেলাইয়ে, হবর নাই। হবর দিবার সুযোগ নাই। উদ্দি লটকি থাকি নিচেদি রাক্কাশি নামে উগ্গা মাইনষে কবিতা ফরের। হদ্দে অনে তো অডে গাছর উঅর থাইক্কন, অনে যদি নিচে থাইকতান, আঁই অনর শরীরত চুমা দিতাম, যেন নাকি হাজারে আসওয়াদত চুমা দে আজি অলে। বাদশা হারুন রশিদ তো গোয়েন্দা বেশি, গোয়েন্দার মাধ্যমে তে হবর ফাইয়ে, হদ্দে ইবা মর্সিয়া ফরের, ইবা শোকে গিয়ে। ডাইক্কে, হদ্দে তুই ইন কিল্লা ফইল্লে? হদ্দে ইবা আঁরে প্রতি বছর 2000 সোনার টিঁয়া দিতো। আজিয়া তো ইবা মরি গেল গই, আঁরে দিয়ন না তো গেল গই। হদ্দে আঁই তোরে 4000 গরি দিয়ুম। বছরে 4000 সোনার টিঁয়া। ইতাল্লাই বাঘর লয় খেলা হাতে হুঁশিয়ার অওয়া ফরিবো। এন্দিলা বাঘ ঝাফাই ফরি, কলিজা হাই ফেলাইবো, রক্ত হাই ফেলাইবো। ইন বেগ্গিন তালিম, তালিম। আল্লাহ আঁরারে বেগ্গুনরে কোরআনর হুকুম রসুলর তরিকা মতে চলিবার তৌফিক দঅ। ডঁর গরি হঅন আমিন। وآخر دعوانا أن الحمد لله رب العالمين। অনরা বইয়ন, অনরাল্লাই কিছু তবরুকর ব্যবস্থা গরি। মোনাজাত গরি দিয়ুম না নাকি? তো কিছু হবে না? তো কেন তো? اللهم آمين. ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. حسبنا الله ونعم الوكيل، نعم المولى ونعم النصير. রূপনগর দারুস সালাম মাদ্রাসার মোবারক সালানা জলসাকে আল্লাহ তাআলা আপনি কবুল করুন। আল্লাহ, আমাদের ভাই মৌলানা আব্দুল্লাহ আল মারুফকে আল্লাহ তাআলা হায়াতে তৈয়বা নসিব করুন। উনি আমাদের এই সাতকানিয়া, এই মাদার্শা ইউনিয়নের তারা, আকাশের তারা। আল্লাহ, এই তারাকে আরো উজ্জ্বল হিসেবে আল্লাহ তাআলা কবুল করুন। আল্লাহ, এই মাদ্রাসাকে দিন দুগুনি রাত চুগনি তরক্কি দান করুন। আল্লাহ, রূপনগর, আলীনগর, মাদার্শা, বাবুনগরের মাটির তলে যারা চলে গেছেন, আল্লাহ, তাদের কবরকে জান্নাতের বাগান বানিয়ে দিয়েন। আল্লাহ, আজকের এই মোবারক জলসা কিয়ামতের মাঠে নাজাতের ওসিলা বানিয়ে দিয়েন। আল্লাহ, কতদিন দুনিয়াতে আছি জানি না, জুমার দিন কালেমায়ে তৈয়বা মুখে নিয়ে আমাদের খাতেমা বিল খায়র করুন, ইয়া আল্লাহ। রব্বুল আলামিন, এই মসজিদ, এই মাদ্রাসাকে আল্লাহ তাআলা আপনি কবুল করুন। আল্লাহ, পর্দার আড়ালে মা বোন যারা ওয়াজ শুনলেন, হযরত আয়েশার মতো, রাবিয়া বসরির মতো আবেদা, জাহেদা, কানেতা হিসাবে তাদের কবুল করুন। وصلى الله تعالى على خير خلقه محمد وآله وصحبه أجمعين برحمتك يا أرحم الراحمين.